আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠির কোণে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়, আজকে বিকেলে চিঠি এসেছে। পাইছলায় নি? কিতা? দিছলাম দে। কিতা দিছলা? দেখো চাইন, ফুইলার ফুড়ি যে বুঝে না। ও, কইতরটা। ইয়াল্লা, রাইন্দা খাইছি, যে মজা লাগছে। কিতা করছত? রাইন্দা খাইছি। ও ফুইলার ফুড়ি, কইতর কি তোরে রাইন্দা খাইবার লাগি দিছলাম? মা, তে কেরে দিছলা? তোরে দিছি কইতরে টেঙ্গের মাঝে সিডি বাইন্দা, সিডিটা খুইলা পড়তে। তুই আমার কইতর খাইলাইছত জবো করিয়া। ইয়াল্লা, আমি আরো কই, আমি তো উখাই গেছি গা, এর লাগি বুঝি দিছো, এটা রাইন্দা খাইতাম শক্তি অইতো। ওই গো, তুই যে উখানি উখাইছত, তোরে খাওয়া টুটো কইরা তুলাই দে লই যাবো গা। অইছে না, একটা কইতরে খাইলিছে, এর লাগি অতলা কথা হুনাইতা আমারে। তে তুই আমার কইতর খাইলে কেরে? আমি কিতা জানি নি তো, তুমি ইটার পাওর মাঝে সিডি লিখে দিছো, কি লেখকের ঘরে লেখক অই যাবার সিডিও লেখতা আরো। তে ই সিডি কিতা করছত? সিডি? এ? নিয়া আব্বার বালিশর তলে থইছি। দেখো চাইন কারবারটা, তুই এদিন একবার ইতা করছত, তুই একবার ফুলারে যে সিডি পাঠাইছি, কারেন্ট বিলের কাগজ মনে করি তোর বাপরে নে দিলাইছত। আমি জানি নি তা, তুমি তো সিডি লেখতা পারো। আমি লেখছি না বে, লেখাইছলাম তো শাইম্মারে দিয়া। ও, তে কিতা লেখাইছলা? সিডিত? ও? সিডিত লেখছি, "I love you." I love you too. দেখো চাইন, অখন না বে, সিডির মাঝে লেখছিলাম। ও, তে আর কিতা লেখছিলা? সিডিত? ও? লেখছি, "I miss you." ইয়াল্লা, তুমি আমারে অত মিস করো? ওই ও। আমিও তোমারে যে মিস করি। কই তে তুই যে মিস করস, আমি যে দেখি না। ইতা দেখা নি তা, ইতা মনে মনে, তুমি আমার ভালোবাসা, তুমি বুঝো না। ও, মনে মনে মিস করো? ও। ও, অঙ্কে বুঝছি। তে আর কিতা লেখছিলা কও না? আর লেখছি, "I hate you." কিতা লেখছো? "I hate you." তুমি আমারে পছন্দ করো না? পছন্দ তো করি অইবে। তাইলে তুমি যে লেখলা "I hate you"? "I hate you" কইছি তে লেখি দিছে। "I hate you" মানে আমি তোমারে পছন্দ করি না। কেরে, তুই আমারে পছন্দ করস না কেরে? আরে, সিডির মাঝে লেখছো তুমি ইটা। ও, "I hate you" মানে আমি তোমারে পছন্দ করি না। ও। দেখছত নি কারবারটা? শাইম্মারে আমি জিগাইছি, আমি কই কি, "I hate you" লেখলে কিতা অইবো রে? কয়, "I hate you" লেখলে অইলো ডাবল ভালোবাসা। ও, বুঝো না ডাবল ভালোবাসা কিতা? না। ডাবল ভালোবাসা অইছে, তুমিও ভালোবাসো, শাইম্মাও ভালোবাসে, ইটা অইছে ডাবল ভালোবাসা। শাইম্মাও তোরে ভালোবাসে? কেরে, জানো না নি তা? না, আজকে তুই কওনে হুনলাম। শাইম্মা এ তুমকা বাক্কা এর বাপরে, আমার বাপের দ্বারে বিয়ার প্রস্তাব দিয়া পাঠাইছলো। বাবারে, ও তলে তলে দি অত আগুয়াই গেছে গিয়া। তে শাইম্মা আমারে যে বালা পা। এ ওই খালি তোরে বালা পায় নি না, তুইও এরে বালা পাস? না, আমি অতটা বেশি একটা বালা পাই না, একটু একটু বালা লাগে আর কি, সুন্দর দেন বেশি। ও, তে আমারেও দাও দি কেরে লাইনো খাড়া করি রাখছত? আরে, তোমারে মন থেকে বালা পাই। তে ইয়ারে কই থেকে পাস তে? ইয়ারে তো মনে করো সুন্দর লাগে, আর তোমারে মন থেকে ভালোবাসি। ও, তে অখন আমি কিতা করতাম? তে আমারে একটা বুদ্ধি দে। তুমি তোমার বাপরে আমার বাপের দ্বারে পাঠানি লাগবো বিয়ার প্রস্তাব দিয়া। দেখো চাইন, আব্বা কেরে, আব্বা বিয়া করতো নি তে, আমি করতাম। আরে গাধা, তুমি করতা? তুমি মনে কর, তুমি তো তোমার বাপরে না পাঠাইলে বিয়া দিত না, বুঝছো না? তুমি গেলে হুন, আমি একটা কথা কই, ইতা উতা লাভ নাই, আব্বারে পাঠাই লাভ নাই। আমি যাই ডাইরেক্ট গিয়া কমু, কইরে বউ ফুলমা ভাই, তোমার ফুড়িটারে আমার যে বালা লাগে। আমার বাপরে কিতা ডাকবা? ভাই। আমার বাপ তোমার ভাই লাগবো? তে? আমার বাপ তোমার, তুমি যদি আমারে বিয়া করো, আমার বাপ তোমার হউর অইতো না? ও, ও নিবে? ও, শ্বশুর আব্বা। ও, শ্বশুর আব্বা। তে গিয়া কমু, কইরে বউ, হউরর ঘরর হউর, তোমার ফুড়িটারে মিজাজটা কেমন লাগে? এই, তুমি আমার বাপরে হউরর ঘরর হউর ডাকতা কিল্লিগা? তে কিতা ডাকতাম তে কইতে না? আব্বা ডাকবা। কারে? আমার আব্বারে। এই আব্বা, আমরার বাড়িত আছে না এক বেটা। আরে তোমরার বাড়িত থাকলে কিতা অইছে? তোমার আব্বারে তো আমি বিয়ার পরে আব্বা ডাকমু। কেরে, তুই আমার বাপরে কেরে বাপ ডাকতে? দেখো চাইন, আরে বিয়ার পরে ডাকে। কেডায়? সবাই ওই শ্বশুর শাশুড়িরে আব্বা ডাকে, আম্মা ডাকে, বুঝছো? তে তোর মারও আমার আম্মা ডাকন লাগবো? ও। আম্মাও তো আমরার বাড়িত আছে, আব্বাও আছে। আরে থাকলে কিতা অইছে? ইতা এমনে ডাকে আর কি, মহব্বত। ও ফুটকারি হইরে মনে ডাকে। মন না চাইতেছে, তুমি ইতা বুঝতা না, বুঝছো? অতলা বুঝা লাভ নাই। তোমারে আমি যেটা কইছি, ইটাই ডাকবা, বুঝছো? তে আমরার বাড়িত তো আছে আব্বা, তোরার বাড়িত তো আব্বা, আমরার বাড়িত তো আম্মা, তোরার বাড়িত তো আম্মা। তে কারে কেডা বিয়া করছে, ফেস লাগিয়া যাবো গা। আরে বেটা, কেডা বিয়া করছে, তে আবার ফেস লাগতো কিল্লিগা? তোমরার বাড়িত আমি যাইতাম কেনে বিয়ার পরে? ও, আমরার বাড়িত আইবে? ও। আর মাঝে মাঝে খালি আমরার বাড়িত যামু বেড়াইতাম তোমারে লইয়া। না, আমি আর মনে করছি আমি যামু গো তোরার বাড়িত। তোমার কিতা ঘর জামাই থাকার ইচ্ছা নি তা? ইতা অইলে তোমার দ্বারে বিয়া বইতাম না। আমার আবার ঘর জামাই বালা লাগে না। তোরার বাড়িত গেলে ঘর জামাই অয় নি তে? ও, বুঝো না ইটা ও। ইতা নাই, ইতা নাই, সুজা হিসাব। তোরার বাড়িত 6 মাস থাকমু আমি, আর আমরার বাড়িত 6 মাস থাকবে তুই। কেরে, তুমরার বাড়িত থাকলে কিতা সমস্যা? বাবারে, খালি আমরার বাড়িত খাইতো, এরার বাড়িত আমি খাইতাম না। মনটা কিতা চায়? এই, আমার বাপ মা কি সারা জীবন থাকবো? আর তুমি আমারে বিয়া করো, তুমি আমারে খাওয়াইবায় না? আমার বাপ মা খাওয়াইতো আমারে? তে তোরার বাড়িত এলেও তো কইছি, তোরার বাড়িত 6 মাস থাকমু আমি, আর তুই আমরার বাড়িত থাকবে 6 মাস। এমনে অইলে দেখ আছি, নাইলে নাই। আচ্ছা, তে বিয়া করন লাগতো না। সাইমই বালা, সাইম আমারে বিয়া করবো, আবার কইছে আমরার বাড়িত একটা বিল্ডিংও উঠাই দিবো। ইটাই বালা। আসুন তিয়া। তে জানো না তো, সাইমার তো মনে করে টেকা পয়সা আছে। এই, সাইমা তো তোরার বাড়িত বিল্ডিং উঠাই দিবো, কতালা উঠাই দিবো, ক। মনে করো ছাদ দিয়া একটা বাড়ি উঠাই দিবো। সাইমা যদি ছাদ দিয়া দেয়, তে আমি দুতলা বানাই দিমু, আমার বাপর কিতা টেকা কম নি তে? বাবা রে, তোমার বাপেরও টেকা আছে। ওই ও। আমি তো জানতামই না, আমি তো খালি কইতাম, ইটা বেক্কল দিকে বিয়া অইয়া যায়গা, নাচাই তারমু। টেকাও তো আছে, ইতা তো আর জানি না, তাইলে তো ভালোই অইছে। না, আমরার আবার টেকা আছে বে। আমরার আবার যে ক্ষেত নানি বিশ্ব রোডের কিনারে, একটা বেচলে 10টা বিল্ডিং অইবো, খবর আছে। বাবা, তুমি তো বুঝো। তে? এর লাগি মনে তুমি কাম কাজ করো না, না খালি বাপের আমি কাম কাজ না করতে করতে আছে না নি, আমার একবারে নাইর গুড়ির মাঝে চিনা জমি অইছে গিয়া। অইছে, ইতা কইরো না। বিয়ার পরে একটা ব্যবসা ট্যাবসা দিয়া কাজ টাজ কইরো, বুঝছো? বিয়ার পরে? বিয়ার পরে না, বিয়ার আগে থেকে ওই। আচ্ছা, তে অইলে কইবো জামাই সারি, ব্যবসা করে। ও, না তে বিয়া দিত না, না বাবার কর্মী কলা ফুলা ছাড়া বিয়া দে না। কর্মী তো আনতিয়া। ও, অখন সবাই মনে করো, আর যাই হোক, কর্মীকটা তুকা, জামাই কর্মী কইতো। তে আচ্ছা, ইতা তো বুঝলাম ওই। অখন আমি তো মনে কর সব মতে রাজি আছি। তে তোর বাপে বিয়া করলে পরে তোর বাপে কিতা কিতা দিবো জিগাইছত নি? কিতা কিতা দিবো? আমার বাপে কিতা এমনে কিতা তোমার বাড়িত ধাক্কা মাইরা বিদায় কইরা দিবো? আমার বাপে তো মনে করো তোমরার বাড়িত মনে করো ফার্নিচার উর্নিচার সব দিয়াই দিবো, বুঝছো না? ঘর বইরা একবার ফার্নিচার দিয়া দিবো। সব দিবো? ও, আমি আমার বাপের একমাত্র ফুরি, দিত না? পালং দিবো নি বে ওটা? আরে পালং দিবো, সব দিবো ফার্নিচার। এ শেফালি। কিতা? তে কইস সামনে তো শীতের দিন আইতেছে, তোর বাপরে কইস একটা লেপ তোশক দিত। দেখছান কিতা কইতাছে? দিবো তুই। আর মনে করো শীতের দিন তুমি যদি আমারে বিয়া করো, তাইলে কি আর কম্বল লাগে? আমিও তে আছি। এই, আজারে মাত মাতালি। ইতা কইলে আমার যে শরম করে। বাবারে, তোমার যে শরম করে, খালি বিয়াটা কইরা লই, এরপরে তো বুঝাইমু মজাটা। মা, এই এরপর আবার তুই কিতা করতে? এরপরে কিতা করমু? যেমনে মন চায় এমনে নাচামু। তুই নিতিয়া? ও। আমি নাচতাম না গো, তোরে নাচামু। আর আমি এমনে তাই খালি নাচ দেখমু। দেখবে। তুমিও নাচাইতা পারো। তে? বাবা রে, তোমারে আজকে প্রথম দেখলাম তুমি নাচতে। আচ্ছা, তে তুই এক কাম কর, অখন বাড়িত গিয়া, আমি গিয়া সেটা আব্বারে পাঠাই। বাড়িত যাইমু ঠিক কথা, কিন্তু একটা কথা আছে। কিতা? আজকের পর থেকে তোমার সাথে আমি দেখা করতাম না। মাই, কেরে বে? কেরে জানো না নি তে? না। একবারে মনে করো দেখা অইলে বাসর রাইত অইতো। হেই, খালি ইতা কইস, ইতা কইলে আমার শরম করে না? অইছে তোমার যে শরম। আচ্ছা তে যাইগা, বাসর রাইতে দেখা অইবো, হ্যাঁ? আচ্ছা তে যা। আচ্ছা, আর বাসর রাইতে আমার লাগি একটা ফুল লই আইও। আর মনে হয় ফুল আনতাম, এর মধ্যে বিয়া অইবার আগে খালি ইতা দিলাও, ইতা দিলাও। বুঝছি, মনে বিয়া করার ইচ্ছা নাই, এর লাগি কইতাছো। না বে, বিয়া তো করতাম, ওই দেখো চাইন খালি আজারে মাত মাতস তুই। আচ্ছা তে যাইগা। আচ্ছা তে যা। আচ্ছা। ধন্যবাদ সবাই।